जान मंगदा मैं ते तो जानवर दा आपे निकलूगी नी तू हसता सही तेरे विच नशा पहले तोड़दा कुड़े सोहणीए शराब दा ता नाम लगदा साडे तो चढ़ाई तेरी वध हो गई निकले ता सड़कां ते जाम लगदा हाँ गल मान मेरी मेहमान मेरी तू है जान मेरी हुसन तेरा तौबा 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 हुसन तेरा तौबा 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 तौबा। আপনার ব্লগ মোটামুটি কমপ্লিট মিস করছে ফালানি অব্যাহত আছে আর কাজ ইনশাল্লাহ ব্লক আপনার রাস্তা সুলুফুরিয়া ব্লক সেটিং করিয়া পরে রাস্তার কাজ হইব রাস্তার কাজ যখন আপাতত হইতো না এই বছরও হওয়ার কথা তবে একটু লেট হইতে পারে হয়তো ব্লকের শেষেই কাজটা ধরাইব বুঝছেন না ইনশাল্লাহ তো ভালো থাকবো আপনারা আর পরবর্তী সামনে যাই আর এটা একটা ভিডিও আমি দিই আর আপনারা মাটি কথা মতো বড়াট হইলো কতটুকু হইলো আল্লাহ হাফিজ।